ส่งสัญญาณออกอากาศจากสถานีวิทยุแม่ข่ายหลักและเครือข่าย อันประกอบไปด้วยสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา ก็มีสถานีวิทยุของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปานเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่น ตางสมภารเจ้าวัด ตางผู้อำนวยการสถานีวิทยุชุมชน ได้ร่วมกั๋นลิงก์สัญญาณเผยแผ่นำธรรมกำสอนสู่สาธุชนญาติโยม พร้อมกั๋นนี้เจริญสุขเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กคลื่นวิทยุสีขาว เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดวังสิงห์คำก็ดี เฟซบุ๊กของวัดศรีรัตนมงคลล่องยาวก็ดี ตลอดจ๋นหลายๆ เฟซบุ๊กตี้ตางญาติธรรม FC เปื้อนๆ ในเฟซบุ๊กได้สดับรับฟังแล้วก็กดแชร์ กดไลก์ เผยแผ่ธรรมสู่ญาติธรรม รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ หรือตี้ญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง ก็จะได้น้อมนำเอาธรรมะแบบปื้นบ้านล้านนามาปบมาปะกับทุกท่าน ก็เป๋นประจ๋ำกู้วันปุ๊ดและวันเสาร์ ก็จะมีก๋านลิงก์สัญญาณไปยังคลื่นวิทยุสีขาวเปื้อจาวประชา เปื้อหื้อญาติโยมตังหลายได้ปบได้ปะกับรายก๋านเนาะ เฮามีเวลาปบปะกั๋นอาทิตย์ละ 2 วัน ก็คือวันปุ๊ด แล้วก็วันเสาร์ ก็ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋าน ตางคลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นตางผู้อำนวยก๋านสถานีวิทยุทุกๆ คลื่น ตี้ได้มอบถวายเวลาหื้อกับตางตุ๊ลุงในวัง หื้อกับตางรายก๋านเนาะ เวลาก็เว้ย ญาติโยมตังหลาย ก่ำลังเข้ารายก๋าน ลับป๊อบแป๊บป๊อบแป๊บ กำเดียวไปละ 10 นาทีละ นะ ก๋าลเวลาผ่านพ้นไปด้วยความรวดเร็ว กลืนกินสรรพสิ่งชีวิตในโลกนี้ไปตลอด เพราะนั้นก็เวลานี้ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นก็ได้ลุกก็ได้เน่อ 6 โมงป๋ายแล้ว แสงเงินแสงทองจับขอบฟ้าบ่งบอกว่ารุ่งอรุณวันใหม่มาแถมแล้ว ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ กูยังไม่เป็นไร สู้ต่อไป บำเพ็ญคุณงามความดีต่อไป สั่งสมบารมีธรรมกั๋นต่อไปเน่อ ก็เดี๋ยวเฮาก้อยไปอู้กั๋นต๊ายรายก๋านเนาะ เวลามันน้อย ก็มอบธรรมะเสียงธรรมหื้อกับญาติโยมในยามเจ๊ากั๋นเหียก่อน แล้วก็ต๊ายรายก๋านก้อยปบก้อยปะกั๋นต๋ามปกติ วันนี้เอาธรรมเตสนา วันนี้จะมอบทรัพย์ อริยทรัพย์อันเป๋นทรัพย์ประเสริฐหื้อกับญาติโยมตังหลายได้สดับฮับฟังกั๋น วันนี้จะเอาธรรมเตสนาปื๊นเมืองเหนือเรื่องทรัพย์วิเศษหรืออริยทรัพย์ มีหยังพ่อง นี่หยังเปิ้นตึงฮ้องว่าเป๋นทรัพย์อันวิเศษ ทรัพย์สิ่งสลิงคารเงินทองนี่กา หยังกา ตี้เปิ้นฮ้องว่าเป๋นทรัพย์อันวิเศษ เจิญญาติโยมตังหลายตั้งอกตั้งใจ๋ฟัง วันนี้เสียงอาจจะบ่ค่อยเปล่งค่อยป่วยเน่อ อากาศเริ่มเปลี่ยนแปลง ปืดๆ ก็จะเป๋นหวัดเป๋นไอ เสียงหายใจ๋ เสียงนี่ก็เริ่มจะฟืดๆ ฟาดๆ ละ ยิ่งเจ๊าอากาศเย็นๆ ก็เสียงบ่ป่วยบ่เปล่งเปาะไพเราะจะใด ขอสูมาอภัยกับทุกท่านไว้ล่วงหน้าเน่อ ณ โอกาสนี้เจิญตั้งอกตั้งใจ๋ฟังธรรมเตสนากั๋น โส ติตัง อาหุ อโมหัง ตัสสะ จีวิตันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ได้อยู่เฝ้าฟังธรรม จุ่งดาจ๋ำจื้อไว้ เอาเป๋นไม้ใต้โกมไฟ ส่องตางไปไปหน้า ยามอยู่โลกหล้าเมืองคน บ่ถ้าโลนฮ้อนไหม้ บ่ยากไร้หมองขี อยู่สำราญดีเตี้ยงเต้า ตุ๊กค่ำเจ๊าคืนวัน ยามดับขันธ์กล้าพรากต๋ายละจากเมืองคน จักได้เอาต๋นไปเกิดในตี้ผาเสริฐเกษมใจ๋จะแลนา เย จะนา อันว่าคนฝูงใดมักใฝ่ใคร่ป๊นยากไร้หมองผ่าน อยู่สุขสำราญจื้นจอย ตุ๊กข์ใหญ่น้อยหายหนี ยามดับอินทรีย์ม้วยม้าง ได้หนีห่างอบาย ได้ผันผายไปเกิดในตี้ผาเสริฐเมืองคน หรือเกิดบนจั๊นฟ้าคงแหล่งหล้าหกสวรรค์ หรือเรียวปาน ไปรอดเวียงแก้วยอดเนรปาน สุขสำราญเตี้ยงเต้า บ่ฮู้โศกเศร้าเคืองกา เต จะนา อันว่าคนตังหลายฝูงนั้นไส้ จุ่งแสวงหาไว้กับต๋น ยังทรัพย์อันมงคลผาเสริฐ คืออริยทรัพย์เลิศเจ็ดประก๋าน เป๋นทรัพย์เจียงคานกุณมาก ปาป๊นจากอนาถา ดังจักวรรณนากล่าวจี๊ หื้อแจ้งถี่ยาวไปบัดนี้แลนา สัตถา ทะนัง อันว่าทรัพย์เจียงคานโบสถ์เก๊า อันพระพุทธเจ้ายอดจินวร ได้เตสนาสอนบอกไว้ คือหากมาได้ สัตถา ทะนัง มีใจ๋ฟังใฝ่เอื้อ วางใจ๋เจื้อบ่สงสัย ในกุณติรัตนตรัยเลิศแล้ว คือกุณแก้วเจ้าสามประก๋าน ว่าพระจินมารปิ่นเกล้า คือพระพุทธเจ้ายอดศาสดา พระมีพระญาณแจ้งจอด ตรัสรู้ฮอดจุประก๋าน บ่มีอาจ๋ารย์กล่าวจี๊ พระตรัสรู้แจ้งถี่เดียวดาย กิเลสหลายน้อยใหญ่ พระดับขาดได้หายสูญ พระเป๋นคุณนำโลกหื้อป๊นโศกเคืองกา มีคุณนาลำมอก เตสนาบอกญิงจาย หื้อได้หายมืดบอด ฮู้แจ้งสอดหันใส คนผู้ใดเจื้อมั่น บ่ไหวหวั่นเฟือนคลอน ใจ๋บ่ถอนละพราก แม่นตุ๊กข์ลำบากปานใด ก็มีใจ๋มั่นเตี้ยง บ่บิดเบี่ยงลาหนี ปฏิบัติดีบ่ผ่อน เหมือนแต่ก่อนเดิมมา จื้อว่ามีศรัทธาผ่องแผ้ว ในพระต๋นแก้วยอดจินมาน แถมประก๋านนึ่งใส่ จุ่งจ๋ำจื้อไว้เป๋นตรา ผู้มีศรัทธาเจื้อมั่นว่า บาปและบุญนั้น ตวยเฮาเป๋นดั่งเงา บ่พรากหนีละจากตั๋วต๋น จื้อว่าคนหนุ่มเฒ่า เสวยวิบากเก่า ใผมันบาปบุญตันตอบใส่ จึ่งหื้อได้ฮ้ายและดี คนผู้เคืองขีกั๋นอยาก ตุ๊กข์ลำบากตกผาน ย้อนเมินนานจาติก่อน มันได้หย่อนตางบุญ เต้าสร้างบาปหนุนติดต่อ นักปันปอถมนา มันเกิดมาจาตินี้ จึงตุ๊กข์ลำตี้เหลือใจ๋ ส่วนคนผู้ใดมั่งเต้า บ่ฮู้หม่นเศร้าหมองขี สำราญดีบ่ผ่อน ย้อนบุญจาติก่อนตวยตัน คนอนันต์มวลมาก กรรมย่อมลากปาไป บ่มีใผจักอาจตัดกรรมหื้อขาดเสียต๋น คนสร้างอกุศลถ่อยไร้ ย่อมเอาไม้เคืองขี คนสร้างกรรมดีต่างๆ บุญก็บ่ห่างหนีไกล ย่อมเป๋นปัจจัยส่งยู้หื้อได้อยู่เจยบาน สุขสำราญจื้นจอย บ่ตกต่ำต้อยอนาถา ผู้มีศรัทธามั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว นักปราชญ์ไขกล่าวจี๊ ว่าแม่นตี้ศรัทธาธนังแลนา ลางคนนั้นนา มีศรัทธาบ่มั่น ฮู้ไหวหวั่นถอยหน ย่อมตะยอมทารุณฮ้อนไหม้ หรือตุ๊กข์น้อยใหญ่มีมา บ่พิจารณาสันที หื้อแม่นตี้ต๋ามธรรม บ่กึ๊ดเถิงกรรมถ่อยไร้ อันต๋นสร้างไว้เดิมอ่อน ลวดมีศรัทธาคลอนตกถอย มีหน้าม้อยจางใจ๋ ลวดหนีไกลแบบเบา มานี้จากพระพุทธเจ้ายอดมุนี ไปอัญจุลีขาบไหว้ยังต้นไม้ดอยผา ไหว้ยักขาพรายเภท ว่าเป๋นผู้วิเศษทรงกูล อาจจะก้ำหนุนหื้อได้ป๊นฮ้อนไหม้เคืองกา ลางคนนั้นนามืดบอด บ่ฮู้รอดอุบาย ฟังคนตังหลายต้านกล่าว ได้ฮู้ข่าวขีญา ว่ามีผู้ทรงเตจาวิเศษ จบแจ้งเปตทรงญาณ แม่นอยู่สถานแห่งห้องประเทศต้องแดนใด ก็มีใจ๋หลิ่งลู่แล่นไปสู่เร็วปาน อภิวันขาบไหว้ยกมือไหว้เป๋นครู หนีจากสัพพัญญูยอดซอย ไปเป่าหิ่งห้อยหน่อแตนไฟ คนมีศรัทธาว่าดังอี้ ต้านกล่าวจี ใค่มาว่าบ่ใจ้ศรัทธาอันผาเสริฐ บ่ใจ้อริยทรัพย์เลิศ สัทธาทะนังแลนา ศีลทะนัง อันว่าอริยทรัพย์อันผาเสริฐ มีกุณเลิศแนะนำ บทถัดมานั้นไส้ คือหากได้ดวงศีลอันเจียงจิ๋นใจ้จา บ่ว่าเป๋นศีลห้าประก๋าน หรือศีลเจียงคานตังแปด ศีล 10 แขวด กุณหลาย ศีล 227 หมาย สุดยอด บ่ละตอดยังศีล ได้อาจิณค่ำเจ๊า บ่หื้อศีลหม่นเศร้ามัวดำ ย่อมมีอานิสงส์นำมากกว้าง บ่อาจอ้างสังขยา ยามมรณากราผาก ต๋ายละจากเมืองคน ย่อมเอาต๋นหลีกเว้น หลบจากเส้นอบาย ได้ผันผายไปเกิดในตี้ผาเสริฐเมืองสวรรค์ เหตุนั้นพระจอมทันปิ่นเกล้า คือพระพุทธเจ้ายอดสัพพัญญู ต๋นเป๋นครูนำหมู่ปาสัตว์เข้าสู่เนรปาน จื้อว่าศีลเจียงคานบ่เศร้า เป๋นทรัพย์แห่งเจ้าอริยาแลนา อันต่อมาคือหิริ คือหิริทะนัง อริยทรัพย์บทไปนั้นไส้ คือหากมาได้หิริธรรมแลนา หิริธรรมนั้นเล่าเป๋นกำเก๊าบาลี อธิบายมีจี้บอก หากแปลออกเป๋นไทย คือมีใจ๋หดย่อเปิดละออต่อปาปกรรม บ่กระตำกรรมบาปอันบ่สุภาพปามัว บ่เอาตั๋วไปห้อยกับบาปใหญ่น้อยตังหลาย บ่ใจ้ละอายเปิดหน้าต่อคนโลกลา จายญิงเต้าคะนิงสั้นสอง แม่นต๋ามจ้องกองธรรม บ่กระตำกรรมหยาบ ย้อนละอายต่อบาปดีหลี แม่นบ่มีคนฮู้ บ่มีผู้จักหัน ใจ๋เฮาก็บ่ผันจ่องหอย เปื้อจักเยียะกรรมจะถอยได้ใด ต้านจึงใค่กล่าวแก่ว่าเป๋นหิริเตี้ยงแต๊ต๋ามกองแลนา โอตตัปปะทะนัง อริยทรัพย์ถัดไปนั้นไส้ คือหากมาได้โอตตัปปะธรรม คือกั๋วต่อกรรมหึกหยาบ อันจักเป๋นบาปติดต๋น กั๋วต่ออกุศลวิบาก อันจักมาลากปาไป อันจักมาลากปาไป บ่ใจ้กั๋วคนไก๋และไกล จักฮู้ใคว่เล็งหัน เยียวเข้ามันต้านกล่าว ลือเล่าซ้าวนินตา บ่ใจ้กั๋วต่ออาชญาโต้ษใหญ่ อันจักมาตกใส่เถิงตั๋ว บ่มีใจ๋กั๋วต่อบาปแล้ว ผู้มีใจ๋กั๋วต่อบาปแล้ว เว้นจากกรรมกล้าหยาบจุอัน อันพระใค่ปันเป๋นแก่น ว่าอันนี้แม่นโอตตัปปะธรรมแลนา ป ปานดั่งลางคนนั้นเล่า แยมอยู่เปล่าเดียวดาย คนญิงจายน้อยใหญ่ บ่อยู่ใก้กองต๋า มีใจ๋ปะลาหยาบจ๊า เยียะกรรมบาปกล้าได้จุประก๋าน ยามลูกหลานอยู่ไก๋ หรือคนน้อยใหญ่เล็งหัน ก็แสร้งดัดปันกำหยาบ บ่กระตำบาปเป๋นหน เหตุกลัวคนใหญ่น้อยจักกล่าวถ้อยนินตา กลัวอาชญาต๊าวไท้จักตกใส่ในตั๋ว ผู้มีความกลัวดังนี้ บ่แม่นตี้โอตตัปปะธรรมแลนา พาหุสัจจะทะนัง อริยทรัพย์ถัดไปแถมเล่า นักปราชญ์เจ้าผู้มีผญา ได้ไขจ๋าบอกไว้ คือหากได้พหุสัจธรรม คือได้ฟังนำหลายหลาก ได้ฮ่ำเฮียนมากนำหนา ฟังเฮียนมาจบจอด ตางโลกรอดตางธรรม ฟังแล้วจ๋ำจื้อไว้ บ่หื้อได้ลืมหาย ฟังธรรมหลายล้ำยิ่ง เฮียนจุสิ่งสัพพะสิปา เอาเป๋นมรรคาตางไต่ เอาเป๋นไม้ไต่ส่องตางต๋น ย่อมเป๋นมงคลผาเสริฐ หื้อสวัสดีเกิดมีมา เป๋นดั่งศรัทธาหนุ่มเนา บ่ละฮีตเก่าเดิมอ่อน จากเฮือนนอนตี้อยู่ เข้ามาสู่อาราม แป๋งใจ๋งามอ่อนก้อม ย่อมือน้อมฟังธรรม อันเป๋นกำโอวาทอนุสาสน์บวร คือเป๋นกำสอนร้อนๆ บ่มีเปือกปี้ซ้อนซ่อนมา หรือฟังจาดกนานา ก่อนเก่ามาเล่า จาติพระเจ้ายอดมุนี กำสอนมีซ้อนซ่อนแฝงอยู่บ่อนภายใน คนผู้ใดองอาจจบฉลาดโดยผญา ฟังแล้วพิจารณาแกะไก๊เลือกเซาะไซ้เอาสาร เอาเป๋นอาจ๋ารย์ตั๋วเก่า หรือไปเล่าไขจ๋า หื้อคนนานาน้อยใหญ่ได้ฮู้แจ้งไขว้ต๋ามธรรม ย่อมเป๋นบุญนำหลายหลาก ปาป๊นจากอบาย อันนึ่งสิปาหลาย ภายนอกอันต้านบอกสอนไข ก็ใส่ใจ๋จ๋ำไว้ นำไปใจ๊กับต๋น ย่อมเป๋นมงคลกุณใหญ่ ปาป๊นยากไร้อนาถา ผู้ฮู้สิปาหลายหลาก ฟังธรรมมามากจบท่อง ต้านเป๋น ต้านว่าเป๋นเข้าของ ผาเสริฐอริยทรัพย์เลิศกับต๋น และนาอริยทรัพย์ถัดไปนั้นไซร้ คือหากมาได้จาคะและนา อันว่าจาคะนั้นไซร้ จ๋ำแบ่งไว้เป๋นสอง คือสละเข้าของภายนอก ยกยื่นออกเป๋นตาน คือยกโภชนะอาหาร ข้าวน้ำวัตถุพร่ำปัจจัย เผินครัวใบเครื่องยอง แก่คนยากไร้อนาถา แก่คนชราแก่เฒ่า แก่สังฆะเจ้าภิกขุเถร ตังสามเณรน้อยใหญ่ โดยใจ๋จื้นจ้อยเจยจมบาน รื้อสร้างสะพานข้ามแม่น้ำ โฮงเฮียนพร่ำหนตาง สร้างตังปางยังจอด หื้อคนหิวหอดสำราญ สร้างวิหาร สร้างพระธาตุ สารบาทโฮงธรรม ต้านไขกำจี๊บอกว่าเป๋นจาคะ ภายนอกดีหลี อานิสงส์มีบ่น้อย จักติดจ่องหอยเฮาไป ส่วนจาคะภายในนั้นเล่า นักปราชญ์เจ้าไขปันว่าคนสามัญโลกไต บ่ว่าน้อยใหญ่ญิงจาย ย่อมมีกิเลสหลายข้างข้องอยู่ในห้องหัวใจ๋ เป๋นดั่งไฟก๋องใหญ่ วู่เอาไหม้ในวันคืน หื้อกวางเมาเวินฮ้อนเดือด บ่ฮู้เมือดหมายหาย คือโลภะหลายลำตี้มักตระหนี่หนานำ โกธาดำคิ้วโขด บ่กึ๊ดเถิงโต้ษปายลูน โตสะหนุนแห้วหาด ปองพยาบาทตื๋อเวร บ่กึ๊ดตุ๊กข์เข็ญเมื่อซอย อันจักจ่องหอยปาวาย โมหะหลาย มืดบอดบ่แจ้งจอดต๋ามธรรม ตวยต๋ามกำต้านอู้ แล้วรีบหลั่งลูตวยไป ก๋านคนใดนั้นโสด เล็งหันโต้ษปาปะกรรม ก้อยวางต๋ำสวะป่อย ยังกิเลสตั๋วถอยในต๋น ย่อมเป๋นมงคลมากกว้าง ต้านกล่าวอ้างว่าจาคะภายในแลนา อริยทรัพย์ถ้วนถัดไปนั้นไส้ คือหากได้ปัญญา คือมีผญาองอาจจบฉลาดสัปปะสิปปา ฮู้วิชาโลกไต ฮู้แจ้งไขว้กองธรรม ฮู้ตางดำมืดเศร้า อันจักปาเข้าอบาย ฮู้ตางโขงขวายเลี้ยงต๊อง ฮู้ตางขึ้นสู่ห้องโขงสวรรค์ ฮู้ตางผายผันไปฮอดเวียงแก้วยอดเนรปาน ฮู้จำนานดังนี้ ต้านกล่าวจี๊ว่าปัญญาทะนัง และนา ส่วนเข้าของเงินคำภายนอกอันดีงอกเหลือหลาย หรือโขงขวายหาได้นำมาไว้นำนา กะนะนาล้านโกฏิ ย่อมมีโต้ษมาปาน คือโจรใจ๋หาญกระหยาบมาคำราบจิงไป หรือคือเกิดไฟวู่ไหม้หมดเสี้ยงไขว้กับต๋า ยามมรณากระพาก เข้าของหากเสียสุม ลูกหลานลุมยื้อแย่ง ลูกจิงแบ่งเอาไป พ่องผิดใจ๋ได้น้อย ลวดเกิดถอยคดีความ ติดลูกหลานมาเกี่ยวข้อง เถิงแห่งห้องโฮงสาร หาความจำนาญ หาคนจำนาญมาแก้ ยื่นปันแก่ทนาย ปางสุดป๋ายนั้นไส้ ทนายได้ใจ๊ดีหลี เข้าของต๋ายเป๋นผีกว่าจ้อย เข้าของบ่ฮอยตวยไป ลวดอาลัยเป๋นเปรต เข้าสู่เขตอบาย ว่าเป๋นตุ๊กข์หลาย เอาหมายเหตุบ่ฮู้จ้างใจ๊เงินคำ ส่วนมีนำหรือน้อย อดใจ๋ก้อยกระตำบุญ ย่อมเป๋นกุณผาเสริฐ มาบังเกิดติดต๋น เกิดเป๋นมงคลติดต่อ เป๋นข้าวห่ออาหาร ยามดับสังขารกล้าพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในตี้ผาเสริฐเกษมใจ๋แลนา ส่วนคนใดนั้นเล่ามีอริยทรัพย์เจ้าเจ็ดประก๋าน แม่นเป๋นคนผ่านกั๋นยากตุ๊กข์ลำบากอนาถา พระปุทธาตี้ใบเตสนาไว้เป๋นหมายว่าบ่ใจ้คนใดปางเป่า เป๋นคนมั่งเต้าดีหลี ต๋ามดั่งบาลีโอวาท พระได้สวดเป๋นคาถาว่า ยัสสะ เอตา ทะนา อัตถิ ปุริสัสสะ วา ดังนี้เป๋นต้น อันว่าอริยทรัพย์เจ็ดประก๋านนี้เล่า มีคุณมากเต้าเหลือหลาย บ่ว่าญิงจายน้อยใหญ่ได้หอมยับไว้กับต๋น พระทศพลยอดสอยว่าบ่ใจ้คนจะถอยดีหลี เป๋นคนมั่งมี เป๋นคนมีมั่งเต้า จีวิตบ่เป่าเสียสูญแลนา ตัสมา เหตุนั้นเล่าควรหนุ่มเฒ่าญิงจาย กุรีบขงขวายเซาะไซ้หามาไว้กับต๋น ยังทรัพย์มงคลผาเสริฐ คืออริยทรัพย์เลิศเจียงคานตังเจ็ดประก๋านนั้นโสด บ่มีโต้ษมาหมุน บ่มีโต้ษมาหนุน มีแต่คุณมาก๊ำ หื้อล่วงล้ำเครื่องขี หื้อสวัสดี จื้นจ๊อยโจทย์ บ่มีตุ๊กข์โต้ษมาปานเบียน สุขเสถียรเตี้ยงเต้า ตุ๊กค่ำเจ๊าคืนวัน ยามดับขันธ์กล้าพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในตี้ผาเสริฐหน่อเจยบานแลนา เนติตัง ขีญา อันกล่าวแก้ไขยังอริยทรัพย์เจ็ดประก๋าน ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้สดับรับฟังธรรมเตสนาเรื่องทรัพย์อันวิเศษ หรืออริยทรัพย์เจ็ดประก๋าน จบลงไป ก็เข้ากับหน้านี้ช่วงนี้เนาะ เฮาจะต้อง ทุกคนต้องก๋านทรัพย์อันนี้เป๋นอย่างยิ่ง อันทรัพย์สิ่งสริ่งคารนอกนั้นเป๋นทรัพย์ภายนอก เงินทองก๋องเกื้อตี้เฮามีอยู่นั้นเป๋นทรัพย์ภายนอก เพราะฉะนั้นจะต้องเซาะแสวงหาเป๋นทรัพย์ภายใน คืออริยทรัพย์เจ็ดประก๋าน หรือคือคุณงามความดี สร้างทรัพย์เหล่าเนี้ยหื้อเกิดขึ้นมีในสันดานขันธสันดานของเฮา ทรัพย์หรือว่าอริยทรัพย์เจ็ดประก๋าน ก็คือประก๋านตี้นึ่ง เปิ้นบอกว่าศรัทธา ศรัทธาก็คือเชื่อในสิ่งตี้ควรเชื่อ เมื่อมีศรัทธาก็จะต้องมีปัญญา เหมือนอย่างปัจจุบันเนี่ย เฮามีศรัทธา มีความเจื้อกั๋นไปหลายสิ่งหลายอย่าง แต่เฮาขาดซึ่งปัญญาพินิจพิเคราะห์พิจารณา ก็อย่างในธรรมเปิ้นบอกตะเกียะ เฮาปากั๋นหันหลังหื้อองค์พระผู้มีพระภาคเจ้ากั๋นไปละ ไปไหว้ภูเขาหินผา ไปไหว้สิ่งต่างๆ ตี้เปิ้นประโคมข่าว เอามาเป๋นสรณะตี้เปิ้ง มีสะปะสะปันในปัจจุบันนี้ เปิ้นลือกั๋นตี้หั้นได้อันนั้น เปิ้นลือกั๋นตี้นี่หื้อหวยแม่น อันเนี้ย ตี้เขาว่าความหวังคนตุ๊กข์น่ะ บุญบารมีเฮาบ่มีไปหื้อตึกเต๊อะเนาะ ญาติโยมตังหลาย มันก็ตึงบ่ได้ ตี้เปิ้นมีเปิ้นถูกเปิ้นหยังก็ย้อนบุญบารมีของเปิ้น มีศรัทธาแล้วเฮาจะต้องมี ปัญญา ฮู้จักพินิจพิจารณาอันใดควร อันใดบ่ควร เนี่ย อย่างเมื่อก่อนเฮามาไหว้พระนบธรรม จ๋ำศีลกิ๋นตาน แต่เดี๋ยวนี้เริ่มเหินห่างไป เปิ้นลือกั๋นอันนั้นดี ลือกั๋นอันนี้แม่น ปากั๋นไปโหล่กั๋นไป โดยขาดซึ่งปัญญา อย่างมีบางคนมาถาม ตุ๊ลุง โอ้ คนเฮาบ่าเดี่ยวนี้แปลกเนาะ อะหยังป้อออก โอ้ ป้อแม่มี พระพุทธ พระธรรม พระสงฆ์ รัตนะแก้วเจ้ามีมาแต่ไท้แต่เดิม บ่เอามาแขวนคอ บ่เอามาห้อยคอ โอ้ ไปเอาละอ่อนโป๊เหีย เอามาห้อยคอนะ มันเป๋นพระกูลตางใดเขานะ ตุ๊ลุงว่า โอ้ อันนี้อันตุ๊ลุงก็บ่ฮู้เน่อ แต่เปิ้นมีศรัทธาก้า ก็นั่นนะ ศรัทธาจ๋นปะโธ่เนาะ อันเนี้ย เปิ้นว่ามีศรัทธาแต่ขาดปัญญา เฮาจะต้องมีศรัทธาเจื้อในสิ่งตี้เฮาควรจะเจื้อ มันเป๋นจริงเป๋นแต๊ก่อ อันนี้ประก๋านตี้นึ่ง ทรัพย์ข้อตี้นึ่ง มีศรัทธาเจื้อในสิ่งตี้ควรเจื้อ เจื้อว่าทำดีได้ดี เจื้อว่ากรรม เจื้อว่าบาปบุญคุณโต้ษมีจริง อันเนี้ยคือเจื้อในสิ่งตี้ควรจะเจื้อเหล่านี้ จะไปเจื้อว่าอันนั้นดลบันดาลหื้ออย่างอี้ อันนั้นเป๋นอย่างนี้ ไปหั้นละเป๋นนั้น โอ้ อันนี้มันจะ บ่าเดี่ยวสำยิ่งสื่อต่างๆ เปิ้นประโคม โยมตังหลายลองผ่อ จะหื้อดีก็ได้ จะหื้อฮ้ายก็ได้ อยู่ตี้สื่อ สื่อบ่าเดี่ยวนี้มันนัก ยิ่งถ้าเฮาไป บ่ใจ้ว่าเปิ้นบ่ดีนะ เปิ้นก็ดี แต่ว่าเฮาก็ต้องพินิจฮับบริโภคสื่อหยังมา เฮาก็ต้องกึ๊ดตวย จะไปเอาไปฟั่งเจื้อ ลองผ่อบ่าเดี่ยว ตุ๊เจ้าไห้บ่ได้ ได้กฐินจะเป๋น20 ล้านปู๊น เขาบอกตุ๊ลุง ปี๋หน้าตุ๊ลุงก็ไห้กั๋นเต๊อะ เดี๋ยวตุ๊ลุงก็ได้เป๋น50 ล้าน ว่าลูกศิษย์ลูกหาตุ๊ลุงสำนักนี่แหละ โอ้โห มันจะได้วะฮะ เฮากั๋วเปิ้นมาเยียะหัวเฮ้ย เออ อันนั้นมาแหมวัน บ่เหมือนนะ เอามา สตางค์บ่เถิง20 ล้าน บ่เอาแหมเมาะ นะ อันนี้มาแหมกำ ตุ๊เจ้าไปไหว้คนบ้านแหมเมาะ นะ อันเนี้ยเปิ้นฮ้องว่ามีศรัทธาแต่ไร้ซึ่งปัญญา ขาดปัญญา เปิ้นบ่เยียะกั๋นตั๋วเยียะ เปิ้นบ่ทำกั๋นทำเนี่ย เยียะอย่างตี้มันแปลกๆ แต่คนก็ไปเจื้อ ไปหลง ไปเห่อ โดยขาดซึ่งปัญญา อันนี้คือขาดอริยทรัพย์ประก๋านตี้นึ่ง อันตี้สอง ศีล ศีละ สีลัง หรือว่าศีล ก็คือก๋านปกติฮักษากาย วาจา ใจ๋ หื้อเรียบร้อย คนมีศีล จิตใจ๋สะอาดบริสุทธิ์ ก๋ายว่าสะอาด วาจาสะอาด ฮักษาไว้ บ่ไปฆ่าสัตว์ตัดจีวิต บ่ไปเบียดเบียนใผ เหล่านี้เป๋นต้น อันตี้สาม หิริ คือละอายต่อบาปทุจริต ก๋านสร้างบาปสร้างอกุศล จะไปว่า โอ้ ใผตึงบ่ฮู้ เถิงแม้นใผบ่ฮู้ แต่ตั๋วเก่าเฮาเนี่ยฮู้ คนอื่นนี่เปิ้นฮู้ เปิ้นก็เล่ากั๋น ก็จบ ไอ้ตั๋วเฮาเนี่ยมันตึงหงิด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  กิ๋นบ่ได้ นอนบ่หลับ กึ๊ด กึ๊ด ละเมอเพ้อไปเรื่อยๆ เนี่ย ถ้าเฮาบ่ละอายต่อบาปนะ มันตึงฮู้ด้วยตั๋วเก่าของเฮาเนี่ย หิริ หื้อมีความละอายต่อบาปอกุศลตี้มันจะเกิดขึ้น โอตตัปปะ สะดุ้งกั๋วต่อผลกรรมผลบาป ทำไปแล้วบาปกรรมมันจะต้อนสนองเฮาจะใด มันจะเป๋นบาปเป๋นกรรมอันใด หื้อมีความสะดุ้ง มีความกั๋ว กั๋วต่อบาปกรรมเหล่านั้น พหุสัจจะ ความเป๋นคนตี้เกยได้ยินได้ฟัง ได้ยินได้ฟังเปิ้นอู้เปิ้นเล่าหยังมา ก็จดจ๋ำเอาไว้ แล้วก็เอามาประพฤติปฏิบัติ เอามาแก้ มาแกะ อันไหนตี้ดีกา อันไหนตี้บ่ดีกา ฟัง แล้วก็อ่าน ลิขิตขีดเขียนอย่างเงี้ย ทำไป แล้วก็แยกเอาคนเดียว อันตี้หก จาคะ คือสละหื้อปั๋นสิ่งของของตั๋วเก่าของเฮาตี้มีอยู่เนี่ย หื้อปั๋น นั่นก็คือตานนั่นน่ะ หื้อปั๋นส่วนไป เฮาบ่เดือดฮ้อนตั๋วเฮา บ่เดือดฮ้อนเปิ้น สะสมบุญบารมีไป อันตี้เจ็ดนี่สำคัญก็คือปัญญา ดาบสะหลีกั๋นไจยเนี่ย รอบรู้สิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ อันเนี้ยสำคัญ เอาปัญญามาคิดพิจารณา เถิงวันนี้เฮาขาดอริยทรัพย์เนี่ย ป่นปี้ปีนังเห่อกั๋นขึ้นล่องขึ้นล่องไปหั้นไปนี่นะ จึงขอฝากไว้เน่อ วันนี้ตุ๊ลุงจึงได้เอาธรรมเตสนาเรื่องอริยทรัพย์ ทรัพย์อันประเสริฐยิ่ง เป๋นทรัพย์ภายใน บ่ใจ้หมายเถิงทรัพย์สินเงินทองนะ เป๋นทรัพย์สิ่งตี้มีศีลมีธรรมประจ๋ำต๋นประจ๋ำตั๋วเฮา จิตใจ๋เฮาจะได้เบิกบาน จึงฝากเป๋นข้อคิดกับสาธุชนญาติโยมตังหลายในวันนี้ ก็เหลือเวลาแถมน้อยเนาะ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋นหน้าไมค์ ขออนุโมทนาขอบคุณขอบใจ๋สาธุชนญาติโยมเน่อ ตี้ได้ร่วมโมทนาบุญกฐินสามัคคี ตี้วัดวังสิงห์คำ ผ่านป๊นไปเมื่อวันตี้ 22 ตุลาคมตี้ผ่านมา จากนั้นก็มาเจองานลอยกระทง วันตี้ 31 วันตี้ 1 แถม เสร็จจากงานกระทง คุมสอบธรรมต่อ ตุ๊ลุงก็ป้อมได้ว่างได้เว้นได้ย้างเน่อ แต่ตี้สำคัญขอขอบคุณญาติโยมตี้ได้ฮ้อยได้ฮอมงานกฐิน ผ่านป๊นไปด้วยความเรียบร้อยดีงาม ญาติโยมก็ได้มาฮ้อยมาฮอมมาร่วมโมทนาบุญกั๋นเต๋มตี้เต๋มตี้ ก็ต้องขอขอบคุณอนุโมทนาบุญตวย บ่เต้าแต่นั้น เดี๋ยวนี้จ๋นไปเถิงปู๊นน่ะ ขึ้นต้นปี๋ใหม่ ญาติโยมก็ปู๋จมปู๋จาโกมแขวน ปู๋จาโกมตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป ก็มีญาติโยมมาปู๋จากั๋นเรื่อยๆ ต๋อนนี้ก็ยังแขวนอยู่เน่อ แล้วก็จะแขวนฮ้อย กำไทยว่าแขวน กำเมืองเฮาฮ้อย ปู๊นน่ะ ไปจ๋นเถิงต้นปี๋ใหม่ เพราะเดือนหน้านี้ก็จะเป๋นเดือนสุดท้ายของปี๋ 63 เฮาก็จะทำบุญไป แล้วก็ป๋ายเดือนป๋ายปี๋นี้ก็จะได้สมโภชพระเจ้าทองคำ มีพุทธาภิเษกตวย ตลอดจ๋นปิดทองพระเจ้าศาลาก็บ่เปลี่ยนใจ๋ มาๆ ย้างๆ ย้างๆ มาๆ อยู่หั้นน่ะ ก็จะเร่ง เร่ง เร่งหื้อเสร็จก่อนสิ้นปี๋นี้ ดังนั้นก็ญาติโยมตังหลายเน่อ ต้านตี้มาเป๋นเจ้าภาพแผ่นทองปิดพระเจ้าก็ยังฮับไปเรื่อยๆ อยู่ ณ เวลานี้ก็ยังขาดแถมนักอยู่ ก็ยังบ่ได้ปิด ยังบ่ได้หยังเตื้อ ก็รอหื้อศาลาทำไปต๋ามขั้นต๋อนของเปิ้น อันนี้ก็ฝากไว้ ใผจะฮ่วมบุญกุศลก็แผ่นละ 10 บาท ส่วนโกมปู๋จาก็ไปเรื่อยๆ แก่นละ 99 บาท ปู๊นน่ะ ไปจ๋นแผวสิ้นปี๋ ญาติโยมจะร่วมบุญกุศลก็เจริญปอนเจิญเน่อ แล้วก็เตรียมต๋นเตรียมตั๋วเน่อ จับจองเป๋นเจ้าของ อะหยังก็ เป๋นเจ้าของ มีพระพุทธรูปหลวงป้อพระสิงห์คำองค์จำลองเน่อ หลวงป้อพระสิงห์คำองค์จำลอง ต๋อนนี้พระพุทธรูปทองคำเฮาได้หล่อไปเป๋นตี้ปริปูรณังแล้ว แล้วก็ต๋อนนี้ตางวัดได้สร้างองค์จำลองขนาดหน้าตัก 5 นิ้ว โดยทองสำริดและทองเหลือง นอกจากนั้นก็จะมีเหรียญ เหรียญหลวงป้อพระสิงห์คำ มีพระกริ่ง ไว้หื้อญาติโยมศรัทธาได้จับจองเป๋นเจ้าของไว้ปู๋จาประจ๋ำบ้านประจ๋ำต๋นตั๋วเน่อ เฮาจะมีพิธีพุทธาภิเษกสมโภชในวันตี้ 31 ธันวาเนี่ย ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ สวดมนต์ข้ามปี๋ ลวดจัดพิธี จากนั้น 1 มกราคมก็เริ่มฮับไปไว้กับต๋นตั๋วได้ ต๋อนนี้ก็เริ่มเปิดหื้อญาติโยมได้จับจองเป๋นเจ้าของ สอบถามได้เน่อ ก็แจ้งหื้อศรัทธานาบุญทุกท่านตวย ตี้ได้ร่วมโมทนาบุญ ได้ร่วมเป๋นเจ้าเข้าเจ้าของตวยกั๋น ก็ขอบคุณกับญาติโยมเน่อ ขอขอบคุณกับโยมแม่จันดี ชัยแสง ตี้ได้ร่วมโมทนาปิดทองพระเจ้าป้อต๋า คุณยศยิ่ง ร่วมปิดทองพระเจ้า แม่ต๋าคำ ริศนา แม่มาลัย คำยวง แม่บัวจิ๋น ลังทาสี แล้วก็มีโยมกิตติยา มวลคำ นี่ได้มาร่วมเป๋นเจ้าภาพปิดทองพระเจ้า โยมวรชัย พรหมสอน หม่อมหลวงจักรีพันธ์ โยมป้อบุญเถิง แม่บุญเถิง ฝ่ายริปน แม่แก้ว ใบวุฒิ ป้อฉลอง แม่ยุพิน อินตสม ขอบคุณอนุโมทนาเน่อ อ่ะ เอาละ เหลือเวลาแถมน้อยเดียวจะหมดละ ใผจะอู้จะจ๋าตวยตุ๊ลุง จะฮ่วมโมทนาบุญกุศลก็เข้ามาได้เน่อ ต้องต๋ามกติกาเหมือนปี้เบี้ยวเฮานี่ ปี้เบี้ยวเฮานี่ต๋ามกติกาตะกี้ของใผบ่ฮู้ สองสายบ่ฮับ เอ้า ว่า ครับ ครับ ว่าใดครับ ได้ ได้ ไม่มีปัญหา ครับ ครับ ขอร่วมบุญอันล่วงหน้าเน่อ ตี้ว่าสวดข้ามปี๋อันนั้นนะครับ แหมสัก 200 เน่อ ถ้าตุ๊ลุงมีปฏิทินแหมก็จะจองแหม ปี๋นี้ถ้าจะบ่ได้ทำ ไอ้เบี้ยวเหย เพราะบ่มีเวลาเลย บ่ว่างเลย งานติดกิจ ติด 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 ติดงาน ปี๋นี้เอาตั้งอื่นก่อน เสียดายครับ ครับ มันมีตี้ไหนจองตี้ไหนครับ ไปละ ปฏิทินน่ะ ครับ ครับ ไปวัดธาตุคำมาอยู่ในเวียง อาจจะเป๋นเล่มก็มีเน่อ มีไปละ อ๋อ สาธุ ครับ สาธุ ครับ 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 เอ้า เจริญปอน สายต่อไป ไหว้สาเจ้าท่านพระครู ธรรมะเจ้า วันนี้คนใดปฏิบัติได้นี่ ขึ้นสวรรค์เมืองคนนี่เลยนะ ชัดเจนดีเน่อเจ้า สาธุ อนุโมทนา ไหว้สาเจ้า เจริญปอน สายต่อไป ฮัลโหล กราบนมัสการเจ้า ท่านพระครู โกมนั้นปู๋จาได้จ๋นเถิงอันสิ้นปี๋ปู๊นก่อนกา ไปเรื่อยๆ แขวนไปเรื่อยๆ ปู๋จาครั้งเดียว อันแม่เอาฮ้องแม่อุ๊ยบุญยวงแก่นนึ่ง แล้วก็แม่แก่นนึ่งเด้อ เดี๋ยวก่อนเน่อ แม่ศรีนวล ลันจวนกา เจ้า เจ้า เดี๋ยว ก็แค่ได้อะ แต่ว่าเมื่อใดเฮาจะมีสตางค์คือเปิ้นล่ะ โอ้ นี่มันเมินถ้าจะมีอยู่ กับแม่หยังก่อ แม่อุ๊ยหม่อนบุญยวง ลันจวนเจ้า แม่หม่อนบุญยวง เจ้า โอเค เจริญปอนเน่อ เจ้า แล้วแม่ก็ยังใส่กัณฑ์ธรรมหื้อท่านอยู่นะ ใส่ไป ใส่ไป 2 บาท 3 บาทก็ใส่ไป ไม่มีปัญหาเน่อ เพราะว่าอันนี้มีเป้าหมายอะ เจริญปอน ขอบคุณ สาธุ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู มาจากบ้านโฮ่งเจ้า ชัดเจนดีเจ้า สาธุ อนุโมทนา เจ้า ขออนุโมทนาบุญด้วยนะเจ้า กราบไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน อ้าว เจริญปอน ว่าได้ สาธุ สาธุ อนุโมทนา ได้ ได้ เดี๋ยวจัดให้เด้อ สาธุ โยมแม่ปราณี จองพระกริ่ง เดี๋ยวหลังไมค์เอา ไอ้หลังนี้ก่อนเนอะ ป้อบุญธรรมบ่ได้ ครับ ไหว้สาครับ ครับ ไหว้สาครับ บ่ได้ครับ ได้ฟังก็ได้คติสอนใจ๋ดีเนาะ ทรัพย์สินเนี่ยหลายตื้อเอาไปบ่ได้เนาะ ได้ก่ะ แก้วมะลูนก่ะ เอาไปตลอดเนาะ แก้วมะลูนจะเอา ตังนอกนี่นะ ตังในนี่เอาบ่ได้ ตังนอกห่อแก้วมะลูน มีนักแล้วเนาะ เมาห่วง ห่วงว่า ทรัพย์สินอันนี้มีนัก แต่ก็ตึงใผตึงเอาไปบ่ได้เนาะ เอา สาธุ อนุโมทนาเนอะ ครับ สาธุ กราบไหว้สาครับ ปอน ขอบคุณโยมป้อบุญธรรม เวียงป่าเป้า สัญญาณชัดเจน เจริญปอน นมัสการท่านพระครูครับ จากตี้ไหนเอ่ย ตี้วัดพระธาตุแม่จีดีนะครับ อ๋อ บ้านสันติสุข ว่าจะได้วันนี้ เรื่องอริยทรัพย์นี่กับพระพุทธเจ้ามอบหื้อพระราหุลน่ะเนาะ มอบหื้อลูกเปิ้น เปิ้นจะเอานัก เขาว่าจะเอาน้อยอะ จะเอานักก็เลย คือพระอานนท์บวชเถอะอะ เมียเปิ้นว่า ขอทรัพย์ ขอทรัพย์นี่หรอ บ่เอา เอาทรัพย์อันประเสริฐเปิ้นเอาหื้อเนาะ ก็โดยเป๋นบวชเป๋น ก็โดยเจ้า ดีละ สามเณรองค์แรก สาธุเนอะ ครับ ครับ สาธุ ท่านพระครูครับ ในธรรมนี่เปิ้นสวัสดี เปิ้นว่าเปิ้นว่าเป๋นสวัสดีเนาะ มันได้หมดอะป้อ แล้วแต่คนบ่เก่าเปิ้นอู้ มันบ่าเดี่ยวนี้ผู้ฮู้มันนัก ว่าสวัสดีนะ มันมีอะ สวัสดีมงคลอย่างบ่าเดี่ยว มันเป๋นแล้วแต่ อันนั้นมันต้องสาธยายนักป้อ กำว่าสวัสดีมันแหมแบบ สวัสดีมันไปแหมแยม มันอันนี้มันต้องไปนั่งเสวนากั๋นเนอะ อู้กั๋นตะอี้บ่จบ มันนักยาว สวัสดีสลีวะ สลี สลี สี มันนัก อันหมู่นั้นมันเป๋นกำตี้หลายๆ ต้องผู้ฮู้ ต่างคนต่างฮู้ ต้องเสวนากั๋นนักเน่อ ครับ สาธุ ครับ อนุโมทนา ครับ อ้าว สายต่อไป เจริญปอน อ้าว เจริญปอน ไหว้สาตุ๊ลุงครับ เอ้า ว่า อันนี้ป้อหนานประเสริฐบ้านนาแดง จ๋ำได้ ว่าได้ ป้อหนานว่าได้ ก็ติดต๋ามรับฟังตุ๊ลุงประจ๋ำวัน ก็เปิ้นตึงเอาไว้เจือ โอ้ย เปิ้นว่าน่านตึงมีคนเดียวตี้เอาไว้เจือ โอ้ย ครับ ครับ สถานีวิทยุน่าน เสียงอะหยังสะปะ มีสองสามสถานี มีแค่ป้อหนานคนเดียวเอาไว้เจือหั้นน่ะ ครับ หมู่นั้นมีไหนหัวหมดอะ ครับ เราฟังประจ๋ำ ผมได้บ่คร้านแล้ว ก็น่ากะ ชุมชนคนนาน้อยจังหวัดน่าน เสียงใสเรดิโอจังหวัดน่าน สองสถานี มีป้อหนานคนเดียวโทรขึ้นมาไว้เจือ ครับ อ้าว สาธุ ขอบคุณหลายๆ อนุโมทนาเด้อ เอาไปสาก๋ำลังใจ๋ เจริญปอน สาธุ ยาวนะครับเด้อ โอ้โห เจริญ ใจ๋ลูกใจ๋หลานแกว่าเจ้ากะต่อไป ครับ สาธุ สาธุ ไหว้สา อ้าว แม่สุภลักษณ์ วินตะเสน ว่าได้ นมัสการ เจ้า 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 สมัสการเจ้า เอา ว่าไป ชัดเจนดี เจ้า ชัดเจนดีเจ้า อนุโมทนาเด้อ เจ้า ศัพท์เจ็ดประก๋านนี่ อู้ ติคติสอนใจ๋ เอาไปปฏิบัติ เจ้า เอาไปฟังกั๋นบ่ดาย ม่วนเนาะ มีคติเนาะ เจ้า แต่ไม่เอาไปปฏิบัติก็ไม่ได้ประโยชน์ ใจ้ละเจ้า สาธุ ขอบคุณเด้อ ฟังแล้วมันม่วนม่วน ม่วนม่วน ม่วนม่วน ม่วนก็เอาไปปฏิบัติตวยเน่อ สาธุ เจ้า ติคติสอนใจ๋ ไหว้สา เจริญปอน เจ้า สาธุ อ้าว เจริญปอน โยมแม่สุภัทร ว่าได้ สาเจ้าท่านพระครู แม่สุภัทรฟังอยู่นะเจ้า อนุโมทนาเน่อ เจ้า มีหยังก่อวันนี้ บ่ฮู้ตู้หยังเตี้ยเนาะ บ่ฮู้เตี้ยก็เตี้ยเนาะ สาธุ เจ้า เจ้า ไหว้สาเจ้า โทรมารายงานตั๋ว อนุโมทนา เจริญปอน ไหว้สาเจ้า เจริญปอนจากตี้ไหนเอ่ย โยมแม่จากอำเภอนาน้อยเจ้า โอ้ นึกว่ามีแค่ป้อหนานประเสริฐคนเดียวเป๋นเจือ มาละกาเตวดามาละบ่ โทรมาบ่ติด มีแค่ สายนักแก่เนาะ มาได้ก็มีแค่ได้ยินแค่เสียงป้อหนานคนเดียวอะ นาน้อย นาน่านมีสองสถานี คราวก่อน ผอ. ก็ล่องไปนะ หน้าตี้ตังน่านนี่จะมาโละโละโละ อ๋อ มีสองคน มาหัวไม้มือจ๋นบ่ฮ้อนนะ มันบ่ติดอะ ก็ได้ต่อสาย พระครูนะแก ก็ได้จะต่อสายพระแคบพระสักเส้นเนาะ ชัดเจนดีเจ้า สาธุเน่อ สาเจ้า อนุโมทนา แซวปี้น้องตังน่าน จุ จุตังน่าน ออกมาได้สองคนละหั้น ป้อหนานเป๋นเก๊า เดี๋ยวโยมเตวดามาละนึ่งต๋น แหมน้อยจะหลายละ อ้าว อุดแต่พ่องเล่นพ่องเน่อ ใค่หัวกั๋นยามเจ๊า เข้าใจ๋เน่อ เวลาจะหมดแล้ว ตี้ตุ๊ลุงอู้ไปโวยๆ นี่คือ เปิดญาติโยมจะได้อู้กั๋นทั่วเถิง ต๋อนนี้โล่งแล้วเน่อ ถนนหนตางโล่งลึง เหลือเวลา2 นาที ใครจะอู้ตวยเข้ามาเน่อ ขอบคุณเด็กหญิงศรีนวล ลันจวน เด็กหญิงบุญยวง ลันจวน บ่ใจ้ แม่ศรีนวล ลันจวน แม่อุ๊ยหม่อน บุญยวง ลันจวนเน่อ ปู๋จากมแขวนต้อนรับปี๋ใหม่ สองแก่น สองลูก ขอบคุณอนุโมทนาบุญตวย อย่างตี้จะบอกไปตะเกียบนะ แล้วก็ตะวามีของโยมเสกสิทธิ์ ชมภูป้อ ลูกของป้อหลวงวิเชียร ได้ร่วมเป๋นเจ้าภาพ ใผจะฮ่วมตานอันใดก็ต๋ามจิตเจตนาศรัทธาเน่อ ตุ๊ลุงก็ประชาสัมพันธ์หื้อ บอกตางบุญ บอกตางนี้หื้อไป ใผใค่ฮอมก็ฮอม จะไปโจ่ม รายก๋านใดก็มีก็บอก เปิ้นมาบอกหื้อนั้นน่ะดี ดีกว่าเปิ้นบ่บอก เฮาเปิ้นได้บังคับ ใผใค่ฮอมก็ฮอม ใผบ่ฮอมเปิ้นก็ตึงเดือดร้อน ตึงว่า ใค่ฮอม เมตเจตนาเฮามีก็ตานไป กิ๋นไปเอี้ย อย่างอันทรัพย์ เดี๋ยวนี้เป๋นทรัพย์ อันเนี้ยจะเป๋นทรัพย์ภายในของเฮา ไว้กิ๋นไว้ใจ๊ไปหน้า อันทรัพย์ภายนอกตี้มีอยู่นั้นน่ะ ไอ้แก้วมะลูนเอาไปหมดอะ อ้าว เจริญปอน ไหว้สาครับ ท่านพระครูจากแม่ออนครับผม ครับ อันนี้เสียงใสใช้เลาะ จับได้ จ๋ำได้อยู่ ครับผม เจริญปอน สาธุ สาธุครับผม จากแม่ออน ศัพท์ภายใน ศัพท์ภายนอก เตสน์หื้อฟังละ ม่วน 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 ก็ต้องไปกึ๊ดเน่อ หมั่นกิ๋นหมั่นตานไป อันเนี้ยเป๋นศัพท์ภายใน เอาละ อู้ไป เวลาหมด หมดเวลาพอดี นำรายก๋านจากไปก่อนเน่อ ก็วันนี้อู้ได้ออกไป แต่พ่องเล่นพ่อง บ่ถูกหู บ่สำราญใจ๋ ก็ขอสุมาอภัยเน่อ ขอบคุณแก้วเจ้าสามประก๋าน อภิบาลปกห่มทุกท่าน กราบขอบพระคุณท่านผู้อำนวยการทุกสถานี ญาติธรรมทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน